พี่น้อง ซุมเจ้าเห็นข่าวใหญ่จากเพจผู้ใหญ่บ้านฟินแลนด์บ่ พ่อหลอดเสีย พ่อหลอดเสีย พะนะว่านั่นน่ะ อีพ่อคิงๆ อีพ่อแท้ๆ เนี่ย เสียออกจากบ้านไป 7 มื้อแล้ว พ่อผมหายไป 7 มื้อแล้ว แปลกมาก ถิ่มกุญแจรถ ถิ่มบัตรประชาชน ถิ่มสมุดบัญชีมือถือไว้บ้าน ตามหาตัวก็บ่พ้อ หากผู้ใดพ้อซอยระบุเบาะแสให้หน่อยแหน่ครับ แล้วก็รูปฮ้องไห้ตัวการ์ตูนสี่ตัว คนอยู่บ้านก็บ่ยอมบอก เลือกจะเขียนจดหมายว่าซั่น ลาวเขียนจดหมายไว้ พ่อหลอดนะ เอกสารสำคัญ สมุดปรับบัญชีธนาคารผู้สูงอายุ เอาไปปรับด้วย อย่าลืม กุญแจบ้านหนึ่งดอก กุญแจรถหนึ่งดอก ร้านกาแฟหนึ่งดอก บิลค่าน้ำค่าไฟ ไปพักสมองสักพักว่าซั่น ไปพักสมองสักพัก พี่น้องเอ๋ย แล้วก็อีกฉบับหนึ่งเขียนไว้จังซี่ละ ค่าเน็ตใบเตย ดูบิลค่าน้ำค่าไฟ บักหิวสไป อาหารหมาอยู่ออฟฟิศ เอาให้มันแหน่ กุญแจรถบ้านวางอยู่โต๊ะ ลูกชิ้นฮอทดอกในตู้เย็นก็มี น้าหลอดไปเที่ยวสักพัก น้าหลอดไปเที่ยวสักพัก พี่น้องเอ๋ย เขียนจดหมายถิ่มไว้ ไปพักสมอง ไปเที่ยวสักพัก ผู้ใหญ่บ้านก็โพสต์หาว่าซั่น เอฟซีทั้งหลายก็พากันแชร์ให้ ในที่สุดก็ไปพ้อโตแล้ว ไปบวช พี่น้อง ไปบวช เจอคุณพ่อแล้วครับ มีคนเห็นคุณพ่อลาบวชแบบไม่ได้บอกกล่าวใคร ไปบวชแบบบ่บอกผู้ใด ไปผู้เดียว ถิ่มกุญแจ ถิ่มอะไรทำไมไว้บ้าน ไปผู้เดียวโดดๆ พี่น้อง ไปผู้เดียวล้าๆ แล้วก็เขียนอีกว่า ปกติฉันเห็นแต่ลูกบวชให้พ่อ แต่ครอบครัวฉันพ่อบวชให้ลูก สาธุอีพ่อ เทื่อหน้าก็บอกเด้ หัวใจข้อยสิวาย ว่าซั่น บวชให้ลูก พี่น้อง บวชให้ลูก หลายคนก็มาอนุโมทนา สาธุ สาธุ พ่อลาวเอาธรรมมาข่มใจ พะนะว่านั่นน่ะ ความรู้สึกของคนเป็นพ่ออยู่ในผ้าไตร ความรู้สึกของพ่อเนาะ หลายคนก็วิพากษ์วิจารณ์ พี่น้องเอ๋ย ผู้หนึ่งก็เขียนว่า ลูกเต้าผิดใจกัน อีพ่อก็บ่สบายใจ ลาวเลยอยากไปบวชบ่ อยากไปแสวงหาธรรมมาใส่ใจ สาธุนำเด้อจ้าพ่อ ว่าซั่น ว่าลูกเต้าผิดใจกัน บางคนก็มาเม้นว่าจังซี่ พี่น้องเอ๋ย ก็ดังเป็นข่าวที่เฮาเห็นล่ะเนาะ พี่น้องเนาะ โอ้ย จักสิว่าจังใด ปากบ่ได้ไอบ่ดัง ลางเทื่อก็เป็นเรื่องในครอบครัวเพิ่นเนาะ เฮาก็บ่อยากเข้าไปก้าวล่วงปานใด ก็อยากให้ปัญหาทุกสิ่งเคลียร์ลงด้วยดีนั่นละ พี่น้องเอ๋ย ทุกสิ่งทุกอย่างก็ให้จบลงด้วยดี หันหน้าเข้าหากัน ลองเว้าลองจากันเบิ่งโดย มันมีปัญหาจังใดแท้ ลูกเต้าอย่าผิดกัน คันลูกเต้าผิดกันแล้วผู้เป็นทุกข์อันเป็นพ่อ ลูกเอ๋ย ยกใส่เกล้าเท้าใส่หัวไว้ คุณบิดามารดาเนี่ย พ่อแม่นี่เห็นลูกฮักกันนี่ดีใจ ดีใจเด้ ถ้าเห็นลูกผิดใจกันแล้ว โอ้ย มันแป๊บในหัวจิตหัวใจเนาะ ก็คือสิคือพ่อหลอดนั่นล่ะ ลาวก็อยากไปพักสมอง อยากไปเที่ยวจักพัก ความจริงบ่ได้ไปเที่ยวเด้ ไปบวช เอาธรรมมาข่มจิตข่มใจ ตัดกิเลสหาย คลายกิเลสเสี้ยง เอาผ้าเหลืองเข้ามาห่ม เรื่องของข้อยก็เรื่องของข้อย เรื่องของเจ้าก็ส่วนเรื่องของเจ้า บ่ได้จาเว้าร่วมกันแล้ว เอาธรรมมาเป็นที่พึ่ง เอาพระพุทธมาบังหลัง เอาธัมมังมาบังหน้า สังฆะเจ้าปกกระหม่อม ก็ให้มีความสุขกายสุขใจเด้อ อีพ่อเอ้ย สงบจิตสงบใจ รู้สึกดีแล้วก็จังใดต่อไปก็จะมาว่ากันใหม่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ